안녕하세요. 금요일 퇴근을 하고 집에 왔는데 너무 피곤해요. 이번 주는 그냥 진짜 힘이 하나도 없고 넉다운입니다. 넉다운. 진짜 집에 오자마자 저 옷 갈아입고 단 게 너무 먹고 싶어가지고 밥도 먹고 왔거든요. 근데 단 게 너무 땡겨가지고 지금 이 쿠키를 가지고 왔어요. 얼른 가서. 얼그레이 피칸 쿠키 추천드립니다. 수원에 있으신 분들은 꼭 가보세요. 진짜 꾸덕하고 얼그레이 향이 진짜 강하게 나요. 맛도 강하고 기분을 업시켜볼 겸 저번에 사놨던 오호라 네일을 한번 해보려고요. 저는 요거를 샀어요. 요거. 약간 요즘에 보라색에 꽂힌 것 같아요. 보라색이 왜 이렇게 예뻐 보이죠? 먼저 요걸로 큐티클을 불려주도록 하겠습니다. 얘는 올리브영에서 샀어요. 짠! 한 손을 완성했고 오호라에서 얘도 같이 샀거든요? 탑젤 발라가지고 한 번 더 구워줄게요. 완성! 나머지 손가락도 해볼게요.
잘 안 보이시죠? 짠. 뿌듯하다. 기분이 다시 좋아졌어요. 네일을 하고 나니까 기분이 업됐습니다. 완성샷. 어쨌건 이게 뭐죠? 소불고기 우동. 나 살짝 이것도 사고 싶은데? 이거 커피 따라 먹을 때 드립. 괜찮네. 그치? 위에다가 내리는 것도 있으면 좋겠다. 이거 사고 싶어요. 너무 예쁘다. 이게 얼마냐? 25,000원이요? 그거 있잖아, 요즘에 여기 그립톡 달린 거. 그래? 그 예전에 나왔었는데 들어갔나? 여기가 더 좋네? 여기 2개 컵 있다. 저기 컵 있다. 누나 이것도 있다. 이거다. 이거야. 내가 사고 되게 싶었던. 예쁜데? 이건데? 너무 예쁜데? 손톱이랑 찰떡인데? 손톱이랑 진짜 잘 어울린다. 그치? 어떻게 사고 싶어? 어렵네. 하나 남았는데? 등장? 어디가 지금 다시 3번째 스벅 출발. 빨대. 보자. 냄새 봐, 미쳤어. 냄새 미쳤어. 빨리 잘라 일단. 알았어. 예. 그대로 합주. 맛있겠다. 일단 하나만 자르고 먹자. 공부대로 해. 맛있겠다. 좀 먹고 해, 병재야. 일단 더 잘라놓고 먹는 데만 집어넣어야 돼. 아, 그래? 그럼 나 먼저 먹어? 아니? 왜 내가 지를 것 같아? 맛있지? 맛있어. 맛있어. 쫄깃하지 왜? 진짜 맛있지? 쫄깃한데? 다른 데보다? 찹쌀 같은 걸 넣나 봐. 그런 거 같아. 아내의 시즌 종료와 함께 꺼야 되지 않냐? 함서운 씨를 둘러싼 논란이 그것은 끄라는 말. 뜨거운 상황입니다. 지난번 청정구역은 잘못을 인정하고 사과를 했던 함서운 씨의 앞뒤가 다른 행보에 관한 내용을 제목의 고백과 함께 전해드린 적이 있었습니다. 그런데 최근 마스크 잘 함서운 씨의 쓰고 여러 다녔어? 일화를 비롯하여 그동안 대중들이 전혀 몰랐던 사실들이 속속들이 깨끗한 기름이라 진짜 좋네요. 그치? 피부에 도움이 될 것 같아요.
좋아지는 느낌이에요. 깨끗한 기름이야. 네, 세수 안 하고 다도 되겠어요. 그거 다 세수하고 얼굴에서 새로 나온 기름이라고. 네네, 찌들지 않아서 좋아요. 찌들지 기침 조심하세요. 뭐야 이거는? 내가 낮아? 그럼 200에는 어때? 그 좋지. 옆에 누워서 누워서 눈구셔이나 앉아서 배. 난 200이 딱 좋던데? 엄마 이제 조금 높게 배네. 옆으로 누울 때는 안 그래. 난 이게 가만히 정면으로 누울 때는 나는 베개 안 비는 것이 좋고 옆으로 누울 때는 200에 이렇게 좀 배고. 그래, 넌 날씬해서 그래. 신발 계속 하고. 아이고, 신발. 그래. 날씬해. 네 똥 굵고 얇고 날씬하고. 굵고 얇고? 굵고 얇고. 굵고 얇고 이래야 돼. 똥이 왜 예쁜, 하필 똥으로 예쁜 얘기해? 몸매 이렇게. 까불이. 그거 알아? 상장 되기 전에 주식을 사서. 상장이지, 상장이야. 상장이야? 주식 투자 처음 해봐서 그래, 초보라. 상장은 받는다. 상장은. 상장인지 참 맞아. 상장 되기 전에 사. 그다음 딱 상장을 하면 갑자기 딱 올라가. 올라가지. 그때 파는 거지. 잘 가시오. 뭐랑. 바이바이. 조심히 가. 가서 연락해. 안녕. 모르겠다. 또 어디서 뭘 하고 돌아다니게다지. 조알람 초기 개발자지 뭐 이상한 소리 해대더니 이번엔 좀. 조알람 나오고 아무도 사랑해라고 안 하잖아. 조알람 소리가 사랑해란 뜻이니까. 안 울린다. 안 사랑한다. 안녕하세요. 오후에 약속이 있어가지고 지금 준비를 하고 이제 나가려고 합니다. 준비하는데 왜 이렇게 더워요? 날씨가 너무 좋아져가 너무 풀려서 준비하는데 더워 죽는 줄 알았어요. 너무 더워 진짜. 이제 옷을 갈아입고 나가보도록 하겠습니다. 짠! 저녁 약속이 있어가지고 저녁밥을 먹고 이제 들어왔는데 벌써 다음 주가 5월 달이더라고요. 다음 주 주말이 5월 1일인데 벌써 1분기가 끝났다는 것도 채 믿기 전에
벌써 2분기의 반절. 시간이 너무 빨라요, 진짜. 다음 주에는 더 보람찬 보람찬 주말을 보내보도록 하겠습니다. 그런 게 아니야.